나의 백갑과 흐리지야. 첫째에 대하여. 나는 두 아이를 낳아 기르며 아이들과 함께 엄마로 자라났다. 이제는 그 시간을 뒤돌아보며 함께 걸어온 길을 조용히 바라본다. 첫째는 세상에 하나뿐인 선물처럼 다가왔다. 처음 겪는 경험 속에서 아기처럼 엄마인 나의 마음의 그릇도 동시에 커갔다. 아기를 품에 안으며 엄마의 마음과 아기의 마음은 자석처럼 서로를 끌어당기도록 만들어졌다는 것을 알았다. 모든 새끼가 유난히 아름답게 태어나는 이유, 해치지 못하도록 설계된 보호의 본능을 몸으로 배운 시기였다. 아기가 아프면 나도 마음으로 아팠다. 그리고 아픔을 지나올 때마다 아이는 한 뼘씩 자라 있었다. 달래고 웃고 안아주며 아이의 성장은 이어졌다. 둘째가 태어났을 때 첫째는 기쁨과 두려움을 함께 배웠다. 자신의 자리였던 품에 낯선 존재가 안겨 있는 것을 보며 억울한 듯 울었다. 그 눈에서 엄마의 품을 잃은 어린 생명의 외로움을 보았다. 그 후로 아이는 조금씩 포기하는 법을 배웠다. 성장이란 붙잡던 품을 내려놓은 일임을 가르쳐 주는 듯 했다. 세상으로 향하는 어린아이의 발걸음은 언제나 조심스러웠다. 멀리 나가려다 다시 돌아와 내 손을 꼭 잡던 순간들, 그 온기는 지금도 내 손에 또렷하다. 동그란 눈빛으로 멀리를 보고 작은 것을 읽어내는 아이였다. 조심스럽게 살피며 나의 곁을 맴도는 아기의 모습에서 아기 사슴이 그려졌다. 파고드는 집중력은 부족한 듯 했다. 그게 나의 한없이 부풀려진 아이에 대한 기대감을 눌러주는 지렛대 역할을 했다. 커서 넓은 시야와 빠른 판단이 필요한 순간에 비로소 숨겨진 능력이 드러났다. 빠르고 넓게 흡수하는 수용력이 발휘됨을 보았다. 그리고 알았다. 눈에 바로 보이는 것이 다 잘하는 것은 아니라는 것을. 스스로를 단련하기 위해 먼 길을 떠나고 책으로 내면의 세계를 넓히고 스스로 책임을 맡아 자신의 그릇을 키워가는 아이에게서 나의 품을 떠나 자기의 길을 걸어 들어가는 모습을 보았다. 정해진 규칙을 함부로 넘어가지 않는 아이였다. 가로지를 지름길을 두고 먼 길을 돌아가는 것을 마다하지 않는 아이다. 지금도 엄마가 다른 사람들에게 피해를 입힐까봐, 무리하게 할까봐, 간접적이라도 안 좋은 영향을 미칠까봐 살피는 눈을 갖고 있다. 그 애의 고듬을 나의 자랑거리로 삼는다. 고결한 자태와 고상한 향기를 계속 유지해 가길 바라는 마음에서 백합이라 이름 지었다. 가족의 무게를 조용히 짊어지는 아이다. 바쁜 삶 속에서도 우리의 자리를 마음 깊이 남겨두고 있다. 통화할 수 없는 상황에서도 긴급 전화는 우리와 연결시켜둔다고, 무슨 일이나 필요가 있을 땐 언제든 전화하라고 한다. 정해진 목표를 향해 자신을 불태우듯 살아가는 모습을 보며 나는 오늘도 그 작던 심장이 끝까지 잘
띄워주길 기도한다. 둘째에 대하여 어느 날 둘째가 말했다. 찬란한 여름이 지나고 우중충한 겨울로 향하는 것이 아쉽다고. 나는 흐린 계절 속에서도 마음의 밝음을 지키려면 강해짐의 훈련이 필요하다고 말하자 아이는 고개를 저었다. 어떤 사람은 선인장으로 태어나고 어떤 사람은 후리지아로 태어난다며 자기에게 주어진 결을 그대로 받아 살아가면 된다고 했다. 그러곤 내가 좋아하는 연한 꽃에 자신을 빗대어 웃었다. 그 후로 나는 그 아이를 후리지아라 부르게 되었다. 큰 애는 백합의 이미지로, 작은 애는 후리지아의 향기로 자연스럽게 그려져 나의 마음의 노래를 만들었다. 둘째는 나를 많이 닮았다. 살결이 닮아 곁에 있으면 편안히 감긴다. 커갈수록 내면도 닮아 아이를 보며 나 자신을 마주하는 순간이 많다. 말투가 닮았고 농담이 통하여 서로의 마음을 웃음으로 풀어내는데 별 어려움이 없다. 따뜻한 마음이 풍부한 게 이 아이에 대한 나의 자랑이다. 세상적 성취에는 욕심이 없어 보이지만 친구들을 대하는 면에서는 최선을 다하는 편이다. 국적도 배경도 다른 친구들과 친밀하게 어울리며 자기 세계 안에서 자기 속도로 살아간다. 성품이 순수하고 부드러움이 그 예의 강함이 됨을 보며 나의 마음의 짐을 내려놓게 된다. 시간의 여유가 있는 편이라 우리를 찾아와 마음의 온기를 채우고 가곤 한다. 내가 한동안 병원에 머물던 때 근처에 있는 공원들을 찾아 자리를 깔고 함께 앉아있던 기억들은 지금도 달콤한 풀잎처럼 마음에 새겨져 있다. 언어의 결도 아이마다 다르다. 난 한때 제출용 영어 에세이를 자주 썼는데 사전 동의를 받아 내 문장을 아이들이 최종적으로 체크를 해주곤 했다. 큰 아이가 단정하고 믿음직한 문장을 고른다면 둘째는 부드럽고 애정어린 표현을 골라 나와 글의 톤이 같다는 것을 알았다. 어릴 적 큰애가 동생을 세발 자전거 뒤에 태우고 무겁게 페달을 밟으며 나아가다 뒤늦게 동생 신발이 벗겨진 걸 알고 돌아와 챙겨 다시 힘겹게 나아가던 그 모습이 지금도 그들이 맡은 역할을 그대로 보여준다. 첫째가 앞서 나가며 우리의 방패막이 되어준다면 둘째는 부드러움의 여유로 우리의 마음을 살펴준다. 큰애는 아빠를 많이 닮고 둘째는 나를 많이 닮았다. 부모의 기질을 받고 태어난다는 것이 커갈수록 또렷이 드러났다. 그러니 어찌 그들의 약함을 그들의 탓으로만 돌릴 수 있겠는가 하는 마음의 성찰을 갖게 됐다. 엄마로서, 두 아이의 엄마로서 나는 아이들은 진정한 엄마의 스승의 역할을 한다는 걸 뒤늦게 깨달았다. 엄마가 아이를 키우는 것 같지만 아이가 엄마를 더 깊게 키운다. 엄마의 아기에 대한 소중함이 다른 사람에 대한 소중함으로 발전시켜 간다. 아이의 심장이 강건하도록 바라는 모성애가 다른 사람의 심장도 강건하길 바라게 된다.
아기에 대한 애정이 깊어갈수록 다른 사람에 대한 애정도 함께 증폭된다. 아이에 대한 미래의 희망이 다른 이들의 미래도 상상해보는 마음이 생긴다. 아이에 대한 막연한 염려도 다른 사람에 대한 염려와 함께 온다. 아기에 대한 희망이 다른 사람의 희망도 함께 그리게 된다. 아기에 대한 그 시절의 자그마한 심장의 박동이 모든 이의 아기 때를 엄마의 본능으로 바라보게 되는 귀함을 이끌어낸다. 모두가 우리 애라고 생각하면 적대시한 마음이 녹아 경계심을 풀게 된다. 이 모든 것이 아기에 대한 사랑이 다른 이의 사랑으로 연결되기 때문이다. 값으로 매길 수 없는 축복이다. 그렇게 아기는 엄마의 진정한 스승이 된다. 먹이고 살피고 키워낸 가정 중 엄마로서의 주었던 역할들은 쉽게 잊혀진다. 그러나 마음의 상처를 심고 냉랭함을 입게 하고 궁핍함의 애초로운 시간들을 지나게 했던 일들은 또렷이 마음에 새겨진 듯하다. 엄마의 미숙함이 다 사라지지 않고 아직도 함께 헤매며 나간다. 엄마도 얘들과 함께 세월 따라 자라는 중이다. 나의 마음의 복을 엄마의 미숙함이 다 사라지지 않고 아직도 함께 헤매며 나아간다. 엄마도 애들과 함께 세월 따라 자라는 중이다. 나의 마음의 폭을 넓혀 성숙된 모습으로 애들에게 엄마의 따뜻한 쉼을 만들어주고 싶다. 그리고 많은 이들의 엄마이고도 싶다. 덧붙이는 말. 아이를 키우는 시간 동안 엄마들은 걱정을 많이 한다. 비교를 많이 하고 눈에 보이는 것에 마음을 쏟는다. 그런데 눈에 보이지 않는 것들은 어렸을 때는 잘 보이지 않는다. 연약함이 어디에서 강함으로 바뀌는지도, 언제가 엄마의 품에서 아이의 발로 건너가는 시간인지도 그때는 알기 어렵다. 지나와 보니 알게 된다. 잘 먹이고 있는 그대로 받아주고 하루를 무사히 넘기는 것만으로도 아이들은 자기 속도로 자라고 있었다는 것을, 엄마가 품어야 할 시간이 있고 아이 스스로 건너가야 할 시간이 있다. 그 경계는 서두를수록 흐려지고 내려놓을수록 또렷해진다. 지금은 보이지 않아도 다음에 가보면 보이는 것들이 있다. 연약함이 어느 날 강함이 되어 있고 엄마의 걱정은 아이의 힘이 되어 있기도 하다. 그러니 너무 마음으로 싸우지 말고 너무 앞당겨 걱정하지 말고 오늘 할 수 있는 만큼만 아이를 품어도 충분하다. 그 다음의 축복은 아이들이 스스로 서는 모습을 보며 자연스럽게 알게 된다. 그리고 경험자로서 엄마들에게 꼭 전해주고 싶은 말이 생겼다. 보이는 것으로만 너무 실망하지 말아요. 아이의 속을 조금 더 깊이 보아요. 장거리로 달리는 아이를 너무 재촉하지 말아요. 라고.